މާ ބޮޑެތި ކްރައިޓީރިއާތަކެއް ހުރި ކަމެއް ނޫން ކަމަކީ. އޮތީ ހަތަރު ކަމެއް މިހާތަނަށް އަޅުމެންނަށް ފާހަގަކުރެވިފަ. އެހެންނަމަވެސް މިކަން ނިންމާލުމުގަ އަޅުމެން ރައްޔިތު މަޖިލީހުގެ މާލޭގެ އިއްޒަތްތެރި މެމްބަރުންނާ އަދި ސަރުކާރުގެ ރައީސް އޮފީހުގެ ޕޮލިސީ ޓީމާވެސް އެކީގަ މި މަސައްކަތް ނިންމާލާނީ. އޭގެ ތެރޭގަ މިއަށް ކުރިމަތިލުމުގެ ފުރުސަތު މި އޮތީ މާލެ އޭގެ ރައްޔިތުން ތެރެއިން މާލެއަށް އުފަން މާލޭގެ ރައްޔިތުން އަދި 600 އަކަފޫޓަށްވުރެ ބޮޑު ބިމެއް އެމީހެއްގެ ނަމުގަ ނޫނީ އަދި ވާރުތަ ކުރަން ވެސް ނެތް ފަރާތްތައް، އެއްވެސް ފަރާތަކަށް އޭގެން ތަނެއް ލިބިއްޖެ ކަމަށް ވަންޏާ އަތުގަ އޮތް ތަނެއް ދޫކޮށްލުން ނޫނީ ވާރުތަވާން އޮތް ތަނެއް، ގާނޫނީ ގޮތުން ބަންޑާރައިން ވާރުތަވާން އޮތް ތަނެއް، މީހެއްގެ އަމިއްލަ މުދަލެއް ވާރުތަ ނުވާނެ ގޮތެއް ނުހެދޭނެ، ބަންޑާރައިން ވާރުތަވާން އޮތް ތަނެއް ދޫކޮށްލަން ޖެހުން. ދެން އެ މީހާގެ މީގެ ތެރޭގަ އެބަ ސުވާލު އުފެދޭ، ދަފްތަރުގަ ތިބި މީހުންގެ ތެރެއިން ދަފްތަރަށް އުފަން މީހުންނަށް ކިހިނެއްތޯ ވާނީ؟ ސުވާލުތަކެއް އެބަހުރި އެގޮތަށް. އެއީ އެބަ ތިބި މީހުން ރާއްޖޭގެ އެކި ރަށްރަށުން މާލެއިން ހިޖުރަކޮށްފަ، އެމީހުން މިތަނުގަ ތިއްބާ އެމީހުންނަށް ދަރިން ލިބި، އެ ދަރިން މާލޭގެ ރަޖިސްޓްރީގަ ދަފްތަރުގަ ނޫނީ މާލޭގެ ގޭގަ ޖެހިފަ ތިބި ފަރާތް. އެހެންވެ، އެފަދަ ފަރާތް އަދި އޭގެ އިތުރުން މާލޭގަ އެއްވެސް ތަންކޮޅެއް ނެތް މާލޭގެ ރައްޔިތުން. އެހެންވީމަ އެ ފަރާތްތަކަކަށް ދޫކޮށްލަން ޖެހޭނެ ތަނެއް ނުމެން އޮންނާނެ. އެއާއެކީގަ ދެން އެއީ އެލިޖިބިލިޓީ ކްރައިޓީރިއާއަކީ. އިތުރު ކަމެއް އެއަކުއެއް ނެތް. ދެން މީގަ އޮތީ އެމީހެއްގެ އުމުރުގަ ވަކި ހިސާބެއްގަ އަޅުމެން ދެން އޮންނަނީ ސްކޯރިންނެއް. އެހެންވެ، އުމުރުގެ އެކި އުމުރުތަކަށް ސްކޯ ކުރުން ތަފާތުވޭ. 18 އަހަރާ، 25 އަހަރާ، އަދި އަނެއްކޮޅުން ޓެއިލް އެންޑުގަ 65 އަހަރަށް ދިޔާމަ، އަދި ގޯއްޗެއް ލިބުނަސް އެކަން ކުރުމަށް ބޭނުންވާ ފައިނޭންސް ރެއިޒް ކުރުމުގަ އުޅޭނެ އިޝޫސްތަކެއް އުޅޭނެ. އެހެންވީމަ، އޭގަ އުޅޭ، އެހެންވީމަ މިދެންނެވި އުމުރު ފުރާތަކަށް މާކްސް ދިނުމުގަ މީހަކާ އިނދެގެން އުޅޭތީއޭ އިތުރު މާކްސް ދޭކަރެއް ނޫން އަޅުގަނޑުގެ ވިސްނުން އޮތީކީ. އެހެން ނަމަވެސް، ސްޕައުސްއާއެކީގެ ޖޮއިންޓް އެޕްލިކޭޝަންސް، ޖޮއިންޓްލީ ބައިވެރިވާ މީހުންނަށް އަޅުގަނޑުގެ ވިސްނުން، އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ މިނިސްޓްރީން ކުރަމުންދާ މަސައްކަތުގަ އަޅުގަނޑުގެ ވިސްނުން ހުރި ގޮތް، އަދި އަޅުމެންނަށް ލިޔެފަ ހުރި ކަންތައްތަކުގަ މި ދަންނަވަނީ. ޖޮއިންޓް އެޕްލިކޭޝަނަކަށް އަޅުމެން ސްކޯރިން ދޭނަން. އެއީ އެހެންނަމަވެސް މީހަކާ އިނދެގެން މީ ކުރިން އާއްމުކޮށް ހުންނަނީ މީހަކާ އިނދެގެން އުޅެންޏާ އިތުރު މާކްސް ދިނުމަށް އެގޮތަކަށް ނޫން. ދެން އެ މީހެއްގެ ބަލަން ތިބި، ބަލަދު އަރާ ދަރިން ނޫނީ ބަލަން ޖެހޭ މީހުންގެ އަދަދަށް ބެލުން އޭގެ ވެސް މާ ބައިވަރު ކެޓަގަރީއެއް ނޫން. ދެކުދިންނަށް ދެފަރާތަށް ދެކުދިން ނޫނީ ބަލަން ޖެހޭ މީހުން ދެމީހުންނަށްވުރެ މަދުވެއްޖިއްޔާ ލިބޭ މާކްސެއް އަދި އެއަށްވުރެ މަތިން ކިތަން ބައިވަރެއް ވިޔަސް ލިބޭ މާކްސެއް. ދެން ބަލަނީ އަޅުމެން ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކު ބަލަން ޖެހޭ ނޫނީ ތިބި މިންވަރަކުން ބަލާ އެއްޗެއް. އެ ނިމުނީ ބަލާނެ އެއްޗިހި. ދެން އަޅުމެން އިތުރަށް ބަލަންޏާ ބަލަން ޖެހެނީ ދިރިއުޅުމުގެ ހާލަތު. އެކަން ބަލާނެ ގޮތެއް އަޅުގަނޑަކަށް އަދިއެއް ނުނިންމޭ. އެހެންވީމަ މިދެންނެވި މަޝްވަރާ ކުރަން ހުރި ކަންތައްތައް އަޅުގަނޑު މަޖިލީހުގެ މާލޭގެ މެމްބަރުންނާއެކީގަ މިކަމުގަ އިށީންނާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.